วันนี้ทหารเป๋นตึงกรรมการ เป๋นตึงผู้จับเวลาเน่อ บ่ต้องกั๋วเน่อ หื้อเวลาหลับต๋า 1 นาที หายใจ๋เข้าหื้อออก หื้อลึกๆ ตั้งสติ ตั้งกายให้ตรง ดำรงสติให้มั่น นึกถึงครูบาอาจารย์ นึกถึงพ่อแก้วแม่แก้ว คุณพระพุทธพระธรรมพระสงฆ์ บัดนี้ข้าพเจ้าก็จะได้ทำหน้าที่ประกวดสุมาครัวตานและปั๋นปอนปี๋ใหม่เมือง ย้ำกติกาอีกครั้งหนึ่งนะครับ เหลือแหม 2 นาทีสุดท้าย ท่านผู้กองลุงจะเป๊งเป๊ง คือเหลือ 2 นาทีนะครับ ถ้าเป๊งก็คือหมดเวลานะครับ ครับ แนะนำเรียบร้อย หมายความว่า หลังจากที่ไปนั่งปั๊บนะครับ ยกขันยอขันนึกถึงครูบาอาจารย์แล้วปั๊บวางลง กำไมค์ขึ้นสาธุหรืออหังวันตามิ กรรมการก็จะจับเวลาเลย ปึ๊ก เดินไปต๋ามนะ ไอ้โทรศัพท์ของทหารไปนะครับ จบแล้ว จบสุมาครัวตานแล้ว วางไมค์นะครับ วางไมค์ เอาน้ำกระบิ่นสะปอย สละสลุง ปั๊บ เสร็จแล้ววาง ต่อไปก็ ตะกี้นี่ประเคนเรียบร้อยแล้วนะครับ ประเคนเรียบร้อยก่อนหมดประเคนแล้ว จับไมค์ เอวังหนตุเลยนะครับ จบ อายุ วัณโณ สุขัง พลัง วางไมค์ เอามือจุ๊บน้ำกระบิ่นสะปอยสักหนึ่ง แล้วก็เอาดอก จบ เสร็จแล้วเข้ามานั่งตี้นะครับ เมื่อจบแล้วแต่ละคนปรบมือให้กำลังใจนะครับ เอาละ ต๋อนนี้ยังบ่มาแหมคน คือท่านภูวดล ทิศรนะครับ เพราะฉะนั้น บ่มาแล้วเนาะ โอเคครับ อันมหาจำนงมาแล้วยัง อ้อ ครับ ป้อกำนันแลละหั้น ถ้าคนขาดจะเสียบเลยนะ เป๋นกรรมการ มหาจำนงบ่มาแล้วเนาะ เพราะฉะนั้นก็จะเหลือ 13 เนาะ 13 หรือว่าเฮารอไว้คนสุดท้ายบ่ เนาะ เนาะ คนสุดท้ายก็จะเป๋น 14 ถ้าบ่มาก็คือจบนะครับ ต๋อนนี้เลขมันรันแล้วนะครับ มหาจำนง ก็จะเหลือเลขอย่างตี้ยังบ่มีครับ เลข 4 แม่นก่อ พอ บ่ใจ้ไป พอนี่กำ เหลือเลข 4 เนาะ โอเค คือถ้ามาก็คือท่านมหาจำนงนะครับ โอเค ก็ว่าไปต๋ามเลขนะครับเนาะ เอาละครับ บัดนี้พร้อมแล้วตี้จะได้เข้าสู่การประกวดและแข่งขันสุมาครัวตานและปั๋นปอนปี๋ใหม่เมือง วงเล็บดำหัว ในพิธีฉลองสมโภชการทำบุญอาคารเวียงพิงค์ ณ ข่วงวัฒนธรรมหอคำพญามังราย อำเภอเมือง จังหวัดเชียงใหม่ ในวันนี้วันตี้ 11 กุมภาพันธ์ 2567 บัดนี้พร้อมแล้ว ผู้แข่งขันทุกท่านพร้อมแล้ว ปรบมือให้กับกำลังใจทุกคนด้วย และผู้เข้าประกวดท่านแรก เรียนเชิญ หนานพิสิทธิ์ ป๊อกสา เชิญครับ สัพพะวัตถุตานัง สัพพัง โตสัง ขะมาทะเม ภันเต สาธุ โอกาสะ ข้าแด่สัพพะเยื่องเครื่องครัวตานพร้อมทั้งบริวาร อันหลายหลากมีพร้อมพรากสิ่งตานา อันมูลศรัทธาหมายมีอาจ๋ารย์วัลลภเป๋นเก๊า พร้อมทั้งสมาคมสหธรรมจุผู้จุคน และมูลศรัทธาผู้ข้าตังหลาย เนื่องในงานฉลองสมโภชเวียงพิงค์ หอคำพญามังราย ได้ขงขวายมาตกแต่งทั่วทิศแห่งไกลไกล อันหามาโดยจอบประกอบไปโดยจิตเจตนา ก่อนจักเตียมดาตกแต่งห้างกึ๊ดร่ำสร้างซึ่งของตาน บ่ได้แบ่งปูนเป๋นส่วนมีใจ๋รีบด่วนยุบเอา ยามเมื่อมัวเมาตกแต่งได้คู่เหยียดแข้งเตียวกาย ได้ด่าเด็กหญิงจายอ่อนน้อยตี้วันจ่องห้อยกวนกิ๋น ของตานตกดินเปื้อนฝุ่นมีใจ๋ว้าวุ่นเคืองขี จากำบ่ดีออกปากเป๋นกำกาหยาบวจีกรรม กั๋วผิดจากกองธรรมกรรมสามสิ่งคือ บุพภาคะยิ่งหลอนว่าบ่ได้บังเกิดขึ้นในใจ๋ อปราภาคะเจตนาบ่มีใจ๋ขาวใสผ่องแผ้ว หลอนว่าได้หื้อตานแล้วบ่มีใจ๋จมจื้นยินดี บ่มีปีติจื้นตอน ยังมีใจ๋อ่วงข้องโดยโลภะมัจเฉรธรรม ผู้ข้าตังหลายก็กั๋วเป๋นโตสะกรรม และเป๋นมลทินติดแปน จึงได้แขวนขอขมา ขอสัพพะวัตถุตานาผายโผดหื้อหาย จากโต้ษโตสะกรรมตังหลาย หายจากนิวรณธรรมกรรม อันจักห้ามเสียยังหนตาง อันจักเข้าไปสู่เวียงแก้วยอดมหาเนรปาน แก่ผู้ข้าตังหลาย จุผู้จุคน จุใหญ่น้อยจายยิ่งนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายะตวเร วจีตวเร มโนตวเร สัญจิจจา อสัญจิจจา ปมาเตนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตาโตสัง อนาคตาโตสัง ปัจจุปโตสัง สัพพังโตสัง ขมันตุโน กา ายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจะโตสัง อสัญจิจจะโตสัง สัพพังโตสัง ขะมันตุโน ละวิสังขาโร อันว่าสังขารปี๋เก่า อติก ก็ข้ามล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวัน มารอดมาเถิง ต้านตังหลายก็มาละเสียยังฮีตบ่ เสียยังทำนอง ประเวณีแห่งสัปปุริสานักปราชญ์เจ้าตังหลาย อันล่วงแล้วเป๋นมาในทีฆากาละเมื่อก่อน ก็บ่ผ่อนเสียยังศรัทธา ก็ได้สนงคงไขว่ตกแต่งพร้อมน้อมนำมายังธูปาบุปผาราชดวงดอกข้าว ตอกดอกไม้และลำเตียน น้ำสุคันโธทกา น้ำโอมน้ำหอม ก็เปื้อจักมาสุมาการะวะต๋นตั๋วแห่งเฮาว่าสันนี้แต๊ ดีหลี บัดนี้ต๋นตั๋วแห่งเฮา ก็มีธรรมาเมตต๋าไหว้หน้าปาฏิกหา ฮับเอาแล้วตั้งแต่มหุตะปี๋ใหม่เดือนใหม่นี้ไป ขอหื้อต้านตังหลายได้ป่อยป๊นเสียยังภัยะอุบาทว์กังวลอันตราย และเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อย่างเมื่อเตียว ขอหื้อได้นิราศขาดคลา จากต้านตังหลายเป๋นดั่งน้ำกลิ้งตกจากใบบัวใบบอน นั้นจุ่งจักมี ขอหื้อต้านตังหลายประกอบไปด้วย กายิกะสุข เจตสิกะสุข ไปจุวันจุยามอยู่ หื้อมีใจ๋ไป หื้อมีโจคมีลาภปราบชนะ ข้าศึกศัตรูตังมวล นั้นจุ่งจักมี จยะตุภวัง จยะมหาลาภัง จยะมหาสุขัง สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง กรรมการเวลาจะได้ ฮะ เทส โหล หนึ่ง สอง สาม ยังอีก 7 นาที เทส โหล หนึ่ง สอง สาม สี่ 7 นาทีก็พอดีละ ยังบ่ได้เป้งๆ เตื้อ โหล หนึ่ง เดี๋ยวขออนุญาต สอง สาม นี่กำ เพราะว่า เทส ระบบ โหล หนึ่ง สอง สาม ไมค์สายจะโอเคกว่า โหล เทส ต๋อนนี้ไมค์สายเปิดเรียบร้อยแล้วนะครับ ต้านบ่ต้องทำอะหยังเนาะครับ ต่อไปต้านตี้สองนะครับ หนานถาวร อุ่นเจริญครับ เชิญครับ